75 স্বাধীনতা দিবস মই বজালি ফিল্ডৰ পৰা মই দীপক ব্লগ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। ইতিমধ্যে অগ্রহর হয়েছে अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंध गुजरात मराठा द्राविड उत्कल बंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय गाथा जन गण मंगल दायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे। ছাত্র ছাত্রীসকল, বিষয়া কর্মচারীসকল আর সংবাদসেবী বন্ধু বান্ধবীসকল, আজি এই স্বাধীনতা দিবসের এক বিশেষ পর্য আছে। 75 বছর হল আমার ভারতে স্বাধীনতা লাভ করা, আর এইবার এই স্বাধীনতা দিবস অমৃত ভাতৃত্ববোধর অমৃত, এই অমৃত জ্ঞানর অমৃত, এই অমৃত আত্ম বলিদানর অমৃত। मैं मेरी जमीन अफसोस नहीं जो तेरे लिए सौ दर्द सहे, महफूज रहे तेरी आन सदा चाहे जान मेरी ये रहे न रहे। मेरी जमीन अफसोस नहीं जो तेरे लिए सौ दर्द सहे, महफूज रहे तेरी आन सदा चाहे जान मेरी ये रहे न रहे। मेरी जमीन महबूब मेरी मेरी नस नस में तेरा इश्क है, टीका न पड़े कभी रंग तेरा जिस्मो। भट्टदेव यूनिवर्सिटी आर्मी विंग्स प्लाटून कमांडर नयन तालुकदार, डीएसबी कॉलेज सरुपेटा आर्मी विंग्स प्लाटून कमांडर विश्व गयारी, बजाली एच एस स्कूल एयर विंग्स प्लाटून कमांडर अमित रॉय, और सरुपेटा हाई स्कूल आर्मी विंग्स सम्मानित देव चौधरी सर अभिवादन ग्रहण करार बारे इतिमध्य अग्रहण हो।
কলেজে পাইছে বিরাটে ফুটি পাইছে, এই কারণে আজির এই পবিত্রখনক জেলা প্রশাসনের তরফের পরা সম্বর্ধনা জানার দিহা করা হয়েছে। পঁচাত্তরতম স্বাধীনতা দিবসত আজি আমার বজালি জেলা তরফের আড়ম্বরপূর্ণভাবে অনুষ্ঠিত করা হয়েছে। তাত মই উপস্থিত থাকিল, থাকি আমার এই অনুষ্ঠানত যোগদান করে আনন্দিত হয়েছো। আমি অতি উৎসাহে উদ্দীপনায় 75 বছর স্বাধীনতা দিবস পালন করে আমার মনত সাহস মনোবল কৌশল আগবাড়ি আছে যে আমি সোণালী বর্ষ এই বছরের আমি বজালি আরম্ভ করি। আর কোভিড-19 কারণে কোভিড-19 কারণে সজাগতা দিবস করেছো, আর সকলে সজাগ হয়ে থাকব, সজাগ থাকাটা ভালো। কোভিড-19 কেতিয়া আমি প্রতিরোধ করব পারি যদি আমি সজাগতা অবলম্বন করি। আপনার ধন্যবাদ দিল। আৰু মই তোমাৰ লগত সদায় আছো, তুমি মোক যেতিয়া বিচাৰা তেতিয়া। 19 নং মোৰ চেনেলটো আপোনালোকে শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব, ওচৰত থকা বেল আইকনটো লাইক ক্লিক কৰি অল কৰিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক পাই থাকিব। জয় অসম, বন্দে মাতৰম।